ইবা হন? আহা, ফোয়া তো ভাই, ঠিক আছে। ইতে আহা। বেশি না, সিধা আছে। মায়ে শিখাই দিয়ে দে, হুজুর ধরি দইয়ে। ধর, যেন মনে হয় কর। ইতার আলাদা লইতার অইতো তুই। মার্কেটত উইট্টে তো ফোয়া। খালি ইতারে লই সারিত্তার অর। উইট্টে হডে গেল গই, ও মি জান্নাত আছে। ট্যাবলেট ইবা লড়ো। এইরকম রওজানত উগ্গা ফাইলাম বেডা। ওই একবার কইলাম দে ন, হদে জাহাঙ্গীর হুজুর, জাহাঙ্গীর হুজুর, অবুক মার হোলত্তুন জাম্মাইতো চার। বাফর হোলত্তুন, জাহাঙ্গীর হুজুর, এক ফোডা ইবো জানে দ ভাই। এনে আজ ইতারা আঁই হদে হুজুর ইবা আঁর ফোয়া, তোঁয়ার লাই ফাগল। আঁই আট্টাত বুলাই দি। হদে আব্বু ফটো তুলবো না? এই সব। ফটো তুলবো না বলে। তা কই দোষ লাগে যে তোকে মারি দেও না। এইল্লা গরি মহব্বতে হাঁদত আত দি দিত ভাই, ঠেলি এরা আঁর হাঁদত তুলি দি আত এক্কান। ওরে বক্তা কই দে ফুতর ফুত তুই বাঁচি থাক। তুই বুড়ো অইলে কার হাঁদর উদ্দি তুলি দে কইতে তুমি। অবা, এই জবানার ফোয়ল চিনন বড় দায় অইয়্যে। এই জবানার ফোয়ল চিনন দায় অইয়্যে। ওদিনে কইদ্দে দেইদ্দে। ফোয়া হদুয়া, আঁই কইদ্দে ঠান্ডা লাগের, আইসক্রিম ন খাইস। ইতে কদে প্রয়োজন নাই, সুটার ফিন্দি খাইয়ুম দে। শীতের গঞ্জি ফিন্দি খাইয়ুম, তো আইসক্রিম ইবা খাআ ফরিবো। ন বুঝো। এন ফোয়ল তৈয়ার অইয়্যে দে ছোড ছোড বাইচ্চা অল ভাই। আঁরারে খাইজ গরি ফেলাই দিবো। তেরে কইদ্দে ঠান্ডা লাগিবো, আইসক্রিম ন খাইস। কদে ইতে, কদে শীতের জামা ফরবো না। তার মানে তো জিনিস ইবা ইতে গলাইবো। হডে যাইবি? ফোয়া দুনুয়ার অবস্থা চঅ, ট্যাবলেট উডো। আঙ্গুলর ফেট ফান, মোবাইল টিবিদ্দে। আইজো আঁই টিবিত ন জানি ভালা গরি। চঅ দুনুয়ার অবস্থা। ওই আইজো আঁর মিক্কা খিয়াল নাই, ইতে তালত। বাঁচি থাকো বইন ফুত। আতে ন ফাইল্লে ঠেং অইলেও টানিবো ফুতাইনে। ওয়াজ উদ্দা খাই ফেলাইয়্যে ফুতে। ফর্দা ন গইল্লে মা বইন অল, এডে ফাট্টা লাল গরি গরি লাইক্যে। টাইম মজিম শুধু গলনি চাইলে অইয়্যে দে। আঁই আর কি কইতাম হদ্দে। ইয়াত্তুন বেশ হরা কইলে দে আঁরে গলাই দিবো যে নারী কমিটি অইয়্যে ওডো। চট্টগ্রামত উগ্গো বলে নারী কমিটি অইয়্যে। এক্কান হতা যুদি ভাইরাল অই যায় গই, আন্দরকিল্লাত্তুন বেনা আচ্ছা ভাইয়েরে, লালডির ফারত ফেডত বাজাই থিয়াই যাইবো গই দে জাহাঙ্গীর হুজুর ল। কে তুই কে আঁরে লই ফেলর উদুদি? ফর্দা গরন ফরজ ন, সুন্নত ন, মুস্তাহাব ন, ওয়াজিব ন, ফরজ? কই দে হনে? উন ন মাতর কা? আল্লায় ফরজ কইয়্যে, তুই কে আঁরে লই ফেলর বেনা আচ্ছা ভাইয়েরে? এইসব। হতল মুসিবত। মেহমান হদু আইয়্যে দে উন ধরফরার দে মাইয়াফোয়া অল। হদে যে শাড়ি আন্নিলাম, স্টুডিওত ক্যামেরাওয়ালা উল্ডাই ফুল্ডাই চেহারা তুইলতো। আঁরা ঢালাই মারি ফেলাই জাগা ঠিক গরি ফেলাইলাম। ইতে কি কাম শুরু গইল্লো দেগুন। ঘরত বইয়েরে ধরফরার দে, হদে ঘুমর ওষুধ আনাই ন ফাইল্লাম। এইসব। বুলর ফাল্লা। মাইয়াফোয়া অল শুধু কামে গুনো তো ভাই। নাচিবার লাই, শাড়ি দেখাইবার লাই। শাড়ি দেখাই ন ফাইলে ওর ওর এক্কানা দরমিক্কা অইলে, "এই তুই শাড়ি ফিন্দি যর, বোরকা ন ফিন্দর দে।" ওর ডরে বোরকা যিবা ফিন্দে ভাই, খোদা, এদ্দুর দামি শাড়ি দেখাই ন ফারি। তইলে বোরকা তুলি ডেকোরেশন মার। বোরকা ইবা ভাই ডেকোরেশন মাইত্তে মাইত্তে শাড়িত্তুন দাম বেশ গরি ফেলাইয়্যে। আঁধারতে চোখ ফুডি যাইবো গই। এইল্লা গরি। এক এক ঢালাই মাইরগে দ ভাই। বউ কইবো, ওরে কইবো, তুয়াই ফাইতা ন। বুঝছো ক? বউ কুনটা, শাশুড়ি কুনটা, খুঁজে পাওয়ার কোনো সুযোগ নাই, নাই। 28 টুয়া গলই দ ভাই, পার্লারত। ও ফুত তুই বারে থিয়া, ও ফোয়ারে বারে লাকি। মায়ে গলই দে, 28 জন বার অইতো দ দে, বার অইয়্যে। হিতে কদ্দে আঁর মা হডে গেল গই। বেয়াগ্গুন দেইদ্দে দে এক চেয়ারা অই গেইয়্যে, "ও মা, তুই হডে?" হদ্দে, "বেডা, তুইও মস্কারি গরর দে না। ঠেং ইয়ান চাছ না, তোর বা যেইল্লা কালা আইন্না এইল্লা আছি তো। আঁই উরে মারগি দে নিচে ন রাহে দূর লাক্কি।" আরে মা বইন অল, তোঁয়ারার ফজিলত বর্ণনা দে। এই মাইয়াফোয়া অল আঁরে ফাইলে বত্তা বানাইবো হনো মিক্কে। ইয়া কি কইবো মলই অলে? মাজারত ন যাইবা, উছিলা ন মানিবা, ইক্কা ন চাইবা, মাজারর মিক্কা ন যাইবা, ছঅল গরু ন লই যাইবা, অরণ্য গরিবা, উছিলা ন মাগিবা। এন গালাগালি লড়ো। তুই এন গালাগালি কর না। উন ইক্কু উত্তর মিক্কা বেশ হয়, দইন মিক্কা। মাজারত ন যাইবা, উছিলা ন মানিবা, কিয়র হাছে ন চাইবা, যা চাইবা ডাইরেক্ট আল্লার হাছে চাইবা। গলা অইল্যে তো, বেগুন অইল্যে। বেগুন ওই অদে অদে, হাউয়া ঢুইক্যে, বেক এক চেহারা। উছিলে ন মানিবে, যা চাইবে। হতন বাদে দে আত তুইল্যে। আল্লাহ, এসো। আল্লাহ, আবুল হোসেন বিদেশত্তুন আঁর 5000 গো টিঁয়া ফাটাইয়্যে, তাই দোয়া চাইয়্যে। কেন খোদা নাই? এসো। এহন হইলদে উছিলা ন মাইন্যো। ইয়া হদ্দে আবুল হোসেন বিদেশত্তুন আঁর লাই 5000 গো টিঁয়া চাইয়্যে আঁর হাছে। দোয়া চাইয়্যে, কে তুই ইতারে হইয়ো না দিবি, অ ভাই খোদা এন্ডে আছে, ইক্কা চাই ফেলা টিঁয়া ন ফাটাইস। মাল্লুন তো ধরি লই ফেলাইয়্যোস। এসো। উন বেঈমান ন? উন ন মাতর কা? এহন হইয়্যে দে উছিলে, ইয়া হদ্দে, টিঁয়া 5000 ফাটাইয়্যে আঁর হাছে। কে ইতারে হইয়ো না দিবি, অ ভাই খোদা এন্ডে আছে, আঁই উছিলার হাছে ন চাইস। ডাইরেক্ট যা চা ফরে। উন ন মাতর কা? এডে চা গই, ইয়ান হইয়্যে না? মানে এত্তর মির্জাফর। ইবা কি? তা ন মাতের? Plastic. Plastic company অ ভাই, এডে ফুল টুল, গলস টলস, জগ, বেগ্গুন প্লাস্টিক গরি ফেলাইয়্যে। শুধু আগুনর লই চুক্তি গরি ন ফারেদ্দে, নইলে মেজাইনে ডেকচি এগুনো বানাই ফেলাইতো। বুইজ্জো? এডে বাকি আর কিছু নাই, বেক প্লাস্টিক অই গেইয়্যে। চেয়ারত বইস্যো দে ইয়ান কি? প্লাস্টিক। ইয়ান কি? এইসব। বাকি কিছু নাই। শুধু আগুনর লই চুক্তি ক্লিয়ার ন দে। নইলে মেজানের ডেকও অই যাইতো গই। আল্লায় বুঝার তৌফিক দোক। খাজা গরিবে মাঝে আইস্যে দুই এক কলমা এত্তুন উনো। উইবার তো এক্কান আশা আছিল, এক্কান দুইয়ার হইবার লাই। ঠিক না? আজমির শরীফ বহু দূরে, যাব কেমন করে? দেখা দাও না পলকে আসিয়া স্বপনেরই ঘরে। স্বপ্ন সফল হবে যদি দেখা দাও মোরে, আমাদের এই মিনতি, আমাদের এই মিনতি কবুল করো একবার। তুমি বড় দয়াবান খাজা, আমরা যে গুনা, তুমি বড় দয়াবান, আমরা যে। আশ্চর্য এক চাঁদ দেখালেন হিন্দি নগরে, পাগল করলেন সকল জাতি বসে আজমিরে। আশ্চর্য এক চাঁদ দেখালেন হিন্দি নগরে, সকল জাতি দেখাই দিলেন খাজা আজমিরে। তোমারই নামে কি বাবা সবাই জিকির করে, কেউ ফিরে না খালি হাতে, কেউ ফিরে না। আদর পেলে তোমার, তুমি বড় খাজা, আমরা যে গুন। সুবহানাল্লাহ। তাইলে আইয়ন, খাজা গরিবে নওয়াজর হাজার হাজার কেরামত। উন হনো কিয়ামত পর্যন্ত হইলেও কি অইতো ন। খাজা সাবরে ফানি বন্দি গইল্লো ফিত্তরাজে। হদে ইবারে যদি ফানি জব্দ ন গরি, ইবারে এত্তুন ন দুঁরাইলে ইবা আঁর লাইজ্জা খাই ফেলাইবো। এইসে হন নি? ওকে যদি এখান থেকে বিদায় না করি, তাহলে আমার রাজ্য শেষ। খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাইহি আনা সাগরর পারে অবস্থান করলেন। যারা আজমির শরীফ গেইয়্যে তারা দেইক্যে, ঠিক নে? তে ফিত্তরাজ বললে, "ফানি বন্ধ কর, খানা বন্ধ কর।" তো ফানি আর খানা যদি বন্ধ গরি দে, মানুষ তো অটো মরি যাইবো। অইছে কও না? কদিন বাঁচিবো? খানা ফানি বন্ধ অইলে মানুষ মরি যাইবো গই। তে ফিত্তরাজে হদ্দে মরিলে মরক, নইলে যেত্তুন আইস্যে এডে যকগই। ফানি বন্ধ। ফানি বন্ধ গরি দে, একজনর লই একজন লাগাইন্যা দারোয়ান। খাজা গরিবে নওয়াজ। میرے خواجہ تیرا جو دیوانہ ہو گیا، میرے خواجہ تیرا جو دیوانہ ہو گیا، اللہ اللہ دنیا سے بیگانہ۔ সুবহানাল্লাহ। আসেন। ঘিরি ফেলিল। খাজা গরিবে নওয়াজকে ফানি এবং খানা বন্ধ। খাজা গরিবে নওয়াজের আশেক সহ, উনি সহ মতান্তরে ছিলেন 22 জন। ন মাতর কা? আঁর মিক্কা চাই থাইক্কো। কজন? 22 জন। গোডা রাইজ্য অইলদে ফিত্তরাজর আতত। খাজা গরিবে নওয়াজরে আলগাইয়েরে বাআরে ফাটাই দিবার লাই। বলি, বলি। বলি বুঝো না? মোটা মানুষ, রেক্সিন খেলে দেখো তো। এইল্লে বলি অলেরি। খাজা গরিবে নওয়াজরে আলগাই লই দেশের বাআদি বর্ডারের বাআরে ফাটাই দিবার লাই 5000-র উফরে বলি ফাটাইলেন। মানুষ অইলদে কজন? 22 জন। বলি ফাটার দে 5000। অলি আল্লাহর বেলায়তর একটা শক্তি আছে তো। সব মাতেননি? বেলায়তর শক্তিটা অনেক পাওয়ার। শাহ আমানত রহমতুল্লাহ আলাই। ইবা এনে ফাঙ্কা বিচ্ছে দে না। ইবাত্তে লাইন ন আছে না? উইবা যেত্তে মইশখালীর উইবা যেত্তে দলিলত বাজি গেইয়ে, তইলে সমাধান দের না? ইয়ানরে হদ্দে বেলায়ত। সুবহানাল্লাহ। অলি আল্লাহ, যার ক্ষমতা, মাল্লাহুল মওলা ফালাহুল কুল, মওলায় যাকে কবুল করে, মওলার দুনিয়াটা ওদের হাতের তালুর মধ্যে চলে আসে। জোরে বলেন। আহা, বলি ক হাজার? মতান্তর। ফিত্তরাজে হদ্দে ইবারে ডিস্টার্ব ন গরিবি, বেয়াদবি করবে না, ডিস্টার্ব করবে না, ওকে কোলে নিয়ে, কাঁধে নিয়ে, তুমি যদি ক্লান্ত হয়ে যাও, ওকে দিবে, ও ক্লান্ত হলে একজনকে দিবে। মোটামুটি বর্ডার পর্যন্ত কি গরি দে? ফার গরাই দে ইজ্জত গরিয়েরে, যা, যাগই, বাঁচি যাই। খাজা গরিবে নওয়াজ বুঝতে পারলেন, বলি অল আইয়ের, বলি অল আইয়ের হঅ না? হাঁছে হাঁছে বরাবর আইস্যে। খাজা গরিবে নওয়াজ একটা জলি জিকির শুরু করলেন, জলি জিকির। হাসবি রব্বি জাল্লাল্লাহ মা ফি কলবি নূর মুহাম্মদ ইল্লাল্লাহ, হাসবি রব্বি জাল্লাল্লাহ মা ফি কলবি। মক্কায়ে মুআজ্জামা, মদিনাতুল মুনাওয়ারা, কাবা ওয়ালা হে আল্লাহ, মদিনা ওয়ালা হে আল্লাহ, হাসবি রব্বি। ইসমে আজম। কি কইলাম দে? ইসমে আজম। বউত বড় উরের তবকার। জিকির শুরু গরি, চোখ বন্ধ 22 জনের। বলি অল আইয়েরে ঘিরি ফেলাইয়ে, হঅ না। হদ্দে প্রার্থনা শেষ গইল্লে উগ্গা উগ্গা গরি বহর হঅ, ধরিগুম দেরি। লইয়েরে দুঁরিগুম দেরি। সুন্দরও লাগের। একসাথে টানের দে কি লাগের? বউত জন ভান্ডার শরীফ দেইন ন ফারে দে আছে তো। ধর বেডা, এহন মাইজভান্ডার ন যাইস, এডে ভন্ডামি চলের, এডে এন চলের, এডে তেন চলের। এডে ন যাইস। আতিক্কা কলত বেকলত বাজি বন্ধুর লগে। হদ্দে বেডা চল ঘুরি আই গই। ধরো হদ্দে বেডা নাই দেইন ন ফারি। হদ্দে তুই আর হন্ডিক্কা বন্ধুত্ব অইলে দেইন ন ফাইল্লে নাই এরি আঁর লগে আছো না এনে? অইছে হঅ। দেইন ন ফাইল্লে নাই এরি আঁর লগে এনে? তোর গা ঘুরিবি দেরি, ঘুরিবি দেরি। এডে যেত্তে গেল ইয়ো ভাই। টান উগ্গা যেত্তে লইয়ে উইতার আগে ইতে ঢুলের। অইছে? বেদাত হই দিতে উইতার আগে ইতে। উইতে হদ্দে, "কিরে ওডা তুই ঢুলর কা?" হদ্দে, "ঢুলিদ্দে ন বেডা, ঢুলাদ্দে।" বুইজ্জ? ঢুলিদ্দে ন। যিবা বেহামিক্কা ইবার লাইন আগে গলাতো। বুইজ্জ হঅন নি? দে ঢুলতে ঢুলতে ভাই উঅরর হোত্তা ফেলাই দিয়ে। উপরর কাফর। ইতে হদ্দে, "আল্লাহ রে, নিচরগান লাইত্তারে নি।" ভান্ডারি তো দর গরি ফাইয়্যে ইতেরে। বুইজ্জ? ভান্ডারি তো দর গরি ফাইয়্যে। এইল্লা অদ্দে অহরহ ফমান। দূর হত শিল্পপতি এন্ডে মেডিয়ে ফাডিয়ে গরাদ্দে ভান্ডারির কদমত। জামিয়ার মাডর হত শিল্পপতি অল, কুটিপতি অল গরাদ্দে আছে না নাই? আছে। অলি আল্লাহর বেলায়ত কবুল গরি দেরি। জোরে বলেন। বলি অল ঝিমের, ঢুলের, সবাই বসে গেলেন। খাজা গরিবে নওয়াজ লাইন ঢুকাইলেন, نگاہِ ولی میں یہ تاثیر دیکھی، بدلتی ہزاروں کی تقدیر دیکھی۔ السلام۔ সাইবে দিয়েরে ফাইভ গাইত্তো গেইয়ে দে না রডো। তো হডে গেল গই তুয়াই তো ন ফাইরস। অলি আল্লাহর বেলায়ত কত বড় জিনিস, কত বড় নিয়ামত। সব বলিগুলো বসে গেলেন। হডে গুরর দে? তুই আঁরার দুলাভাই ন না? অয়, ও জামাই, ও দুলাভাই, সরি, জামাই। জামাই, খিয়াল ন, হমাই দে। হানা ফিনা তো দর গরি হাবাইয়ো, সাইনা তো ওয়াজ উইট্টে আজি মানুষ জইম্মে তো। ওই তক। আচ্ছা, চা খাইবলে যাবে। কেন চিনলি না রে মন, গোসল আজম মাইজভান্ডারি মৌলানা কেমন? কেন চিনলি না রে মন? চিনতে পারে সাধ্য কার, চিনিবার ইচ্ছে যার। চিনতে পারে সাধ্য কার, চিনিবার ইচ্ছে যার। হৃদয় চোখে ধরিয়া দেখো, হৃদয় চোখে ধরিয়া দেখো, জ্ঞান দুর্বীক্ষণ, কেন চিনলি? বিরক্তি লাগের নি? অলি আল্লাহ, মহাসাগর, ভান্ডারি বেগ্গুন মহাসাগর। এডে যেগো লই ইতে হইতারে দে। যাতে তাতে ফুয়াত লাইগদো ন। এনে উদ্দি যাইয়েরে চাইলে হইবো দে, এডে তো চনা-বুট বেচে দে না, মলা বেচে দে না, এডে মাইয়াফুয়া অল গুরের দে না। তোর তো এডে এঙ্গুন চাইতে গেইস দে না। তোর নিয়তে যাবি দে হজরত কেবলার কাছে, গৌস ভান্ডারির কাছে। খালেস নিয়তে যেত্তে যাইয়েরে হজরতর কদমত ডুব মারিবি, দেখিবি দে ইয়ত্তুন মদিনা দেহা যার। কি ভুল অর ফাল্লা? বড় ডাঁর জিনিস। তইলে আসেন ভাইয়েরা, মুরব্বিরা, কি হইতাম চাইলাম, খাজা গরিবে, বলি অল বইস্যে না? লাইন গলাইয়ে না? এসে হন নি, হন নি? ঢুলের না? এন ঢুলার দিল দে ভাই। অসীম দয়া তোমার জানে তো সকলে, গরিবকে আমির করো কুদরতের কৌশলে। অসীম দয়া তোমার জানে তো সকলে, গরিবকে আমির করো কুদরতের কৌশলে। এত সহায় পাগল তোমার ভাসে নয়ন জলে, ওরে পার করো ডুবাইয়া মারো, পার করো, মহিমা তোমার, তুমি বড় খাজা, আমরা যে গুনা। সোনা চাই না, চাঁদি চাই না, চাই তোমার দিদার। সোনা চাই না, চাঁদি চাই না, চাই তোমার দিদার। তুমি বড় দয়াবান খাজা, আমরা যে। লাইন গলাই না? খাজা। তোরার কি জিন্দেগি? আঁই খাজা জিন্দেগি যিয়ান গলাইয়ুম ইয়ান চাই থাক। তোদের কি জিন্দেগি? আমি তোমাদেরকে একটা নতুন জিন্দেগি দিয়ে দিচ্ছি। زندگی ایک راہ کا گھر ہے، ایک نہ ایک دن بدلنا پڑے گا۔ موت جب تجھ کو آواز دے گی، موت جب تجھ کو آواز دے گی، گھر سے باہر نکلنا پڑے گا۔ گھر سے باہر نکلنا پڑے گا۔ زندگی ایک راہ کا گھر ہے، ایک نہ ایک دن بدلنا پڑے گا۔ موت جب تجھ کو آواز دے گی، اے موت جب تجھ کو آواز دے گی، گھر سے باہر نکلنا پڑے گا، گھر سے باہر نکلنا پڑے۔ سبحان اللہ۔ লাইন ঢুকান না। کر لے ایماں سے دل کی صفائی۔ ভিতরর কানেকশন শুরু গরি দিয়ে। কলব ফরিষ্কার মানি মানুষ ইবার দিল ফরিষ্কার, মানুষ ইবার কপাল ফরিষ্কার। ঠিক না? کر لے ایماں سے دل کی صفائی، چھوڑ دے، چھوڑ دے تو برائی۔ کر لے ایماں سے دل کی صفائی، چھوڑ دے، چھوڑ دے تو برائی۔ وقت باقی ہے، وقت باقی ہے، ابھی سنبھل جا، ورنہ دوزخ میں جلنا پڑے گا۔ زندگی ایک راہ کا گھر ہے، ایک نہ ایک دن بدلنا پڑے گا۔ موت جب تجھ کو آواز دے گی، گھر سے باہر نکلنا پڑے گا، گھر سے باہر نکلنا پڑے گا۔ সুবহানাল্লাহ। লাইন দিয়ে না? খাজা গরিবে নওয়াজ হদ্দে লাইন গলাই দি, চোখ বাঁধাই দি, আঁরা এক্কানা উডিয়েরে নামাজ কালাম ফরি লই। হওয়া যার? উন ন মাতর কা? একদিন নয়, দুই দিন নয়, এই লাইনের ভিতর 40 দিন। ন মাতর কা? ফারে না? ওই যে, ফারে না? গাউসে পাক রদিয়াল্লাহ 12 বছরর কিস্তি ডুবি গেইয়ে দে ইয়ান তুলি দিয়ে দে 12 বছর বাদে। দুলা তাঞ্জামা সহ। হ বছর? 12 বছর। ফারে না? অরে ন মাতর কা? ইবার নাম অলি আল্লাহ, আল্লাহর বন্ধু। অলি আল্লাহ মানি সাহায্যকারী। অলি আল্লাহ মানি মদদগার। ঠিক নে? হোমাই এক্কানা অলি আল্লাহরে যাইয়েরে বাজান, বাবা শাহ আমানত। আঁই একদিন মাইজভান্ডার যাইয়েরে হইলাম দে, ও বা বাবা হজরত কেবলা, ও মারে মা। হজরত কেবলারে কেনে বাজান ডাইলাম ভাই, বাদে মাইনষে কুত্তাত্তুনে বেশ ফল অই গিয়ে বাতেল অলে। বুইজ্জো? অবুক, হজরত কেবলারে কেনে জাহাঙ্গীর হুজুরে বাজান ডাইলো, গাউসুল আজম মাইজভান্ডারীরে কেনে জাহাঙ্গীর হুজুরে বাজান ডাইলো? ইন বেদাত অইয়ে, শিরিক অইয়ে। মতমে যেত্তে অটো রিকশাত উইট্টো ভাই, হদ্দুর যাইয়েরে ফিডত আত দিয়ে হদ্দে, "বাবা থামো", ইবা তার মার নেক লাগে না? বুইজ্জো? আঁই বাজান ডাইলাম দে বেদাত অইল, তে কি দে? বুইজ্জো? বাসত উডি হদ্দে, "বাবা একটু এদিকে যাও।" ইবা তার মার জামাই নে? বুইজ্জো? জাহাঙ্গীর হুজুরে ইক্কিনি বাজান হইয়ে দে বেদাত অইয়ে, তো তুই কি রে দে? ইতারা বিরক্তি অই যার। একটু মা বাপের কদম ধরি সালাম ন গরে, ওস্তাদের কদম ধরি সালাম ন গরে, মুরব্বিদের কদম ছুঁয়ে কি সালাম? ইয়ান সুন্নতে সাহাবা। কদম ধরি কি দে? মলই আর তোর ফেট্টুয়ায় কি কঅ? শিরিক! এই কি কইয়ে দে? শিরিক অইয়ে। শিরিক কইয়ে, হদু উইতাই দে। এই শিরিক কইয়ে, শিরিক কেনে কইলো? হদে মাথা নিচে গরি দে। তো বিলত জালা লুকে দে ইতে উইতো না চিতত? তো এই শিরিকর ভাত এগুন এই ফুতে হার কা এনে? এই চঅ। হত শেষ যারগই এগুনে চিন্তা গরো ভাই। এই চঅ। সালাম করতে বলে নাই, আল্লার রসুলে বলে, মা বাবার কদমে চুমা দঅ। ওই চঅ। কি দিতো কইয়ে দে? শুধু সালাম ন। আঁর রসুলর সাহাবি উগ্গা কদ্দে, ইয়া রাসূলুল্লাহ, জান্নাতত কেনে ঢুইক্কুম? জান্নাত দরজাত কেনে যাইয়ুম? আঁর নুরুন নবী কদ্দে, মা বাবার কদমত যাইয়েরে চুমা দঅ গই। মনে গরিবা দে জান্নাতর চৌকাঠর মধ্যে তুমি চুমা দিয়েছ। বিরক্তি লাগের না? ইয়াল্লাই বাতেলের কুনু কথা আপনারা শুনবেন না, এগুলো সব প্রতারক। এই দেশ হলো সুফিবাদীর দেশ, এই দেশ হলো অলি আল্লাহর দেশ, ঠিক না? বাঁলা অলে চিনি ফেলাইয়ে। আওয়ামী লীগ, বিএনপি রাজনীতির যেত্তে ফচারনা শুরু গরে, এদিনে বাবা শাহ জালালর মাতাইয়েরে শুরু গরে। অইছে ন মাতের কা? ইয়াল্লাই ইতারা ফাঁস অই গেইয়ে। যেগুন ইসলাম বিয়ারি, 80 বছর ফইয্যন্ত রাজনীতি গরে দে, আইজো অদে অদে চেয়ার তোয়াই ন ফারে দে। কিয়া? অলি আল্লারে ন মাতা দেই। উতারা বাঁলা অলে ফাঁস অই গেইয়ে গই, মলই গেইয়ে গই। ন মাতের কা? 80-90 বছর ফইয্যন্ত রাজনীতি গরে দে এগুন আইজো চেয়ার ন ফাই বাঁলে ফাই ফেলাইয়ে, ওই অলি আল্লারে ইজ্জত গরিয়েরে শুরু গরি দে। ইতারা তক্তা ফাই ফেলাইয়ে। ও, আঁই কি কইতাম আছিলাম দে? খাজা গরিবে নেওয়াজ। ইয়া হদিন লাই দিয়ে কইলাম দে? 40 দিন। আহা। মুরিদ উগ্গা কদ্দে বাজান আর হদিন ফেলাইলে আইবে ইতারারে। 40 দিনে তুই এত তোর বলি অলরে খাইত গরি দিয়ো। এক্কানা লাইন ছাড়ি দঅ না। یہ تاثیر دیکھی۔ খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাই। কিরে, তোরা আঁসর দে বউল বেজাল বাইজ্জে না? তাইলে কা গরর? বসো না। না হামিন বেশ দি ফেলাইয়স? তোর তো আইস্তে দেরি অইয়ে দে, ন ছাড়ের দে তোরে। নাইলে বউরা তো জিম্মি লই দিলে বউত বেডাইন। ফইল্যা চেহারা দেখিয়েরে কদে যেন মনে কয় লখ, যেন মনে কয় লখ কই। হামিন দি ফেলাইয়ে দে, নাকত নাফা দিয়ে দিবো ওয়ালিং গরাই। আর লড়ি ন। ইতে টেবল কোর্ট বিল্ডিং দুরা ফরদা জীবন। খবরদার, ও ফুতর ফুতাইন, খাই ফেলাইয়ুম এক এক ফুতাইনরে। এনে নিজাবত বইতে আবি দি। ইবা হন? আহা, ফুয়াতো ভাই, ঠিক আছে। ইতে আহা। বেশি না, সিধা আছে। মায়ে শিখাই দিয়ে দে, হুজুর ধরি দইয়ে। ধর, যেন মনে কয় গর। ইতার আলাদা লইতার অত্তে তুই। মার্কেটত উইট্টে তো ফুয়া। খালি ইতার লই সারিত্তার। উইট্টে হডে গেল, ও মি জান্নাত আছে। ট্যাবলেট ইবা লড়ো। এইরকম রওজানত উগ্গা ফাইলাম বেডা। ওই একবার কইলাম দে ন, হদে জাহাঙ্গীর হুজুর, জাহাঙ্গীর হুজুর, অবুক মার হোলত্তুন জাম মাইত্তো চার। বাফর হোলত্তুন, জাহাঙ্গীর হুজুর, এক ফোঁড়া ইবো জানে দ ভাই। এনে, আর ইতারা, আঁই হদে হুজুর ইবা আঁর ফুয়া, তোঁয়ার লাই ফাগল। আঁই আট্টাত বুলাই দি। হদে আব্বু ফটো তুলবো না? এই সব। ফটো তুলবো না বলে। তা কই দোষ লাগে যে তোকে মারি দঅ না। এইল্যা গরি মহব্বতে হাঁদত আত দি দিতো ভাই, ঠেলিয়েরে আঁর হাঁদত তুলি দিয়ে আত এক্কান। ওরে বক্তা কই দে, ফুতর ফুত তুই বাঁচি থাক। তুই বুড়ো অইলে কার হাঁদর উদ্দি তুলি দে কইতে তুমি। অবা, এই জমানার ফুয়ল চিনন বড় দায় অইয়ে। এই জমানার ফুয়ল চিনন দায় অইয়ে, ওদিনে কইদ্দে দেইদ্দে। ফুয়া হদুয়া, আঁই কইদ্দে ঠান্ডা লাগের, আইসক্রিম ন খাইস, ইতে কদে প্রয়োজন আঁই সুইটার ফিন্দি খাইয়ুম দে। শীতের গঞ্জি ফিন্দি খাইয়ুম, তো আইসক্রিম ইবা খাআ ফরিবো। ন বুঝো, এন ফুয়ল তৈয়ার অইয়ে দে ছোড ছোড বাইচ্চা অল ভাই। আঁরারে খাইত গরি ফেলাই দিবো। তেরে কইদ্দে ঠান্ডা লাগিবো, আইসক্রিম ন খাইস, কদে ইতে কদে শীতের জামা ফরবো না। তার মানে তো জিনিস ইবা ইতে গালাইবো। হডে যাইবি? আচ্ছা, খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাইহি। বিরক্তি লাগার নি হনো? আহা। হদিন? یہ تاثیر دیکھی، হত তাসির চিন্তা গরো। عرش خاک ہے مسند رفعت رسول اللہ کی، دیکھنی ہے حشر میں، دیکھنی ہے حشر میں عزت رسول اللہ کی۔ صلاۃ یا۔ অবুক অবুক, দরুদ শরীফ কবুলিয়ত। নামাজ, রোজা, হজ, যাকাত এগুন আমল, দরুদ শরীফ কবুলিয়ত। আসমান জমিনে লটকে থাকবে না, ডাইরেক্ট আল্লাহর দরবারে কবুল। দরুদ শরীফ যে ব্যক্তি পড়বেন, মনের আশা অটোমেটিক পরিপূর্ণ হয়ে যাবে। সালাতুন ইয়া। عرش خاک ہے مسند رفعت رسول اللہ کی، دیکھنی ہے حشر میں، دیکھنی ہے حشر میں عزت رسول اللہ کی۔ সালাতুন ইয়া। لا ورب العرش جس کو جو ملا ان سے ملا، بانٹتی ہے کونین میں، بانٹتی ہے کونین میں نعمت رسول اللہ کی۔ সুবহানাল্লাহ। আইয়ুন। এই। 40 জন। 40 দিন। কয় হাজার? লাইন ছাড়ি দিয়ো ভাই। লাইন যখন ছেড়ে দিলেন, হাত পা ছেড়ে সবাই আগরে দিয়ে। খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাইহি হদ্দে, তোরা আছস না? লারি চাদ্দে। বলি, উন উগ্গুয়া 50 ফারা আছাড় ইতারা দিল্লিয়ে। তোরা আছস না? হদ্দে আছি। হদ্দে আইস্যি দে অনরে আলগাই লই যাইবাল্লাই। এহন আঁরারে এহন আলগার। হডে ভাত, হডে ফানি, হডে খানা, হডে কি? দাড়ি উডি গেইয়ে গই, নখ বারি গেইয়ে গই, আঁরা হডে আছিলাম দে? চিনে না? উন ন মাতর কা? আহা। কেন অইবো? তো 40 দিন, 40 দিন পর্যন্ত যে তোরা এভাবে জিকিরত আছিলি, কিছু দেইখ্যস না? তোমরা কি কিছু দেখেছ? হ্যাঁ। আয় খাজা গরিবে নওয়াজ মুঈনুদ্দিন, আপনি এমন ভাবে তাওয়াজ্জু আমাদের ভিতর ঢুকাই দিলেন, আমরা কোন জগতে চলে গেলাম? আমরা এই আনাসাগরের পার থেকে ডাইরেক্ট মদিনার মধ্যে উঠে গেছি। আমরা মদিনা দেখতেছি। খুব সুন্দর চেহারা ইমামুল আম্বিয়া নবী মুহাম্মাদুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। চুমা বেগ্গুনে দিয়ে না? বউত জনে চুমা ইবা হদ্দে বেদাত। ইতে যেন জীবনত কেউরে চুমা ন দে ফান। ফোয়াগুন এন অই গেইয়ে দে না? ও ফুতর ফুত। বিশ্বর উদ্দি এডে দলিল আছে, চুমা ইবা তুই ফুতর থাকা ফরিবো। নইলে তোরে বেগ্গুনর আতে চুমা মারাইয়ুম। দলিল লইয়েরে আইস্যি দে এডে। চুমা বলে বেদাত। সে হনো জামাই, নতুন জামাই, ফালঙর লুডিবার টাইমত স্টিকার লাগাই লুডক চাই। বউয়ে মারিবো দে লাথি। ফুটবলর নান। কইবো, তুই হিজরা হত্তুন আইস্যস দে? বিরক্তি লার নি এহনো? قبله ووضعه على عينيه. আঁর নবী হদ্দে, ومن علامة محبة رسول الله। কুনু উম্মত যদি আমি রসুলর মহব্বতে চোখে একটা কি দিল? চুমা দিল। أنا طالبه صفوف القيامة। কিয়ামতর দিন ওই উম্মতটাকে আমি খুঁজবো, ইতার চোখের মধ্যে নূর জ্বলবে। আমি ওকে ধরে وقائده في الجنة, ওকে ধরে আমি জান্নাতে পৌঁছাই দিব। চোগত কি দিয়ে দে? আর একটা আমি রসুল গ্যারান্টি দিচ্ছি যে, ومن علامة محبة رسول الله صلى الله عليه وسلم, আমি রসুলের মহব্বতে কোনো উম্মতে যদি চোখে চুমা দিয়েছে, মৃত্যুর আগ পর্যন্ত ওই উম্মতটা আর কোনোদিন অন্ধ হয়ে মরবে না। চুমা দিবাল্লাইও বদনসিব আর খোদনসিব লাইবো। হুন ন মাতর কা? চুমা দিবাল্লাইও বদনসিব আর খোদনসিব। মাজারত যাইবাল্লাইও বদনসিব আর খোদনসিব লাইবো। হুন, যাত্তার নসিবে ধইত্তো ন। তুই অইলি দে বদনসিবওয়ালা মানুষ দে, অলি আল্লার দরবার ন চিনস দে। ইমাম আজম আবু হানিফা রহমতুল্লাহ আলাইহি বলতেছেন, তকদির যদি পরিবর্তন করতে চাও, তোমরা অলি আল্লার উঠান ঘাটে একটু হাঁটি আসিও। বিরক্তি লার নি? বলি। অইছে হঅ না? বলি এগুন অলি নয়? অইছে হঅ না? বলি অলি অইয়ে তো। বলি অলি অই গিয়ে, অলি আল্লাহ চিনি ফেলাই দে। কি দেখেছো? ইমামুল আম্বিয়াকে দেখেছি। তো কি বলেছে? ভারতর জমিনত, হিন্দুস্তানের মধ্যে আমি একজন আওলাদে রসুল পাঠিয়েছি, যার নাম মঈনুদ্দিন। তোমরা উনার হাতে কলমা পড়ে ইসলাম গ্রহণ করো, তোমাদের জন্য দাখালাতিল জান্নাহ, বেহেশতের দরজা খোলা। হুজুর, আর দেরি ন গরিগো, অনর জবানে আঁরারে কলমাও ফরাই দো, লা ইলাহা। ইমান নসিব অইয়ে না? আহা। ইয়ান আশা গরি গিরি লেইক্কে দে, হদুয়া হতা হইলাম দে ন? উগ্গা উগ্গা লাগিলে অই দে। আনা সাগর গিরি। 22 জনত্তুন একজন গেইয়ে। হুজুর, খাজা গরিব নওয়াজকে বলতেছেন, আমরা এই আনা সাগরে গোসল করতাম, উজু কালাম করতাম, নামাজ কালাম পড়তাম, এখন তো পানিও বন্ধ, খানাও বন্ধ, কি করতে পারি? জব্দ করি ফেলেছি। খাজা গরিবে নওয়াজ বলে, ন, রসুল পাক আমাকে মদিনায় বলে দিছে, اذهب إلى الهند, তুমি ভারতে চলে যাও, وهو سلطان, আজীবন তোমাকে রাজা বানিয়ে দিয়েছি। ভারতর রাজা বাদশা আইয়ে যাদ্দে না, কিন্তু খাজা গরিবে নওয়াজ আজীবনর রাজা। সুবহানাল্লাহ ন কইলে। ইন্দিরা গান্ধী, ফোয়া অলে চিনতো ন, বুড়া অলে জানিবো। ইন্দিরা গান্ধী। হ্যাঁ? হ্যাঁ। উনি বলে খাজা গরিবে নওয়াজের মাজারে গেলেন। উনি তো অন্য ধর্মের মানুষ। হদ্দে সবাই যখন যায়, আমিও একটু যাই দেখি। ইন্দিরা গান্ধী যখন বলে খাজা গরিবে নওয়াজের মাজারে গেলেন, দরজার বাইরে দাঁড়িয়ে রইলেন, ভিতরে ঢুকে নেই। চোখ বন্ধ করলেন। যারা আল্লাহর ওলি, তাদেরকে ওরা ওদের ধর্মে বলে মহাপুরুষ। কি বলে? মহাপুরুষ। ফোয়াছা মাতের দে উন সামালো না। উন আইজো ঘুমর ওষুধ ন খাবাস। উন এক্কিনা দি সামাল শুনা, ফোয়ার মারে বুঝাই দিয়ে শুনা, ভাতর টাইমত ডাকিবি দে এরি। উন এমিক্কা বুঝো। একজনে ডাক দও, যক গই। গেইয়ে নে? ইন্দিরা গান্ধী দরজা ফইজ্জন্ত আই চোখ বন্ধ। কতক্ষণ বাদে বলতেছেন, "আল্লাহ, আল্লাহ, আল্লাহ।" ডাগদি মানুষ নাই নি? ও মাজান, আল্লাহ আল্লাহ করতেছেন কেন? হদ্দে, میں نے جو کچھ دیکھا، اے خواجہ، میں راجہ نہیں، حقیقت میں تو ہی ان کا راجہ۔ আমি ইন্দিরা গান্ধী এমনে রাজা, কিন্তু তুমি দেখতেছি কিয়ামতর রাজা। গোটা মহাভারত আপনার হাতের তালুর মধ্যে। আমি হডে বই লইস দে ভাই এতক্ষণ? ইতারা তো ভোটর লাই বই লই দে। তুই কিল্লাই বই লই? তুই তো আঁর আশেক। স্লোগান এভাবে দিলে না গম লাগে উডো। বদরর যুদ্ধ জয় গরি রসুল পাক নিজে দিয়ে দে না। ইতারা তো ভোটর লাই বই লই দে, গালর ফেনা বার গরি ফেলাইবো, বাফেরও বাইড়া আইবো দে দিনে। বুঝছো? আনাশা গরি কইলাম দে না? হ্যাঁ, গিরি লইয়ে। উজুর উজু বানাইয়ুম কেনে, গোসল গরিয়ুম কেনে, খাইয়ুম কেনে, লইয়ুম কেনে, সব তো বন্ধ গরি দিলো। খাজা গরিবে নওয়াজ হদ্দে, এতদিন যিয়ান ন লামাই ইয়ান আজিয়া বার গরা ফরিবো দেরি। খাজা গরিবে নওয়াজর থেকে একটা থলি ছিলেন, থলি। এত থলি থাইকতো দে। আচ্ছা, ন মাতর কা? থলি। এখন থলি টলি নাই, বিয়াক প্লাস্টিক। ওই যে কন নি? ইবে কি? তা ন মাতর? প্লাস্টিক। প্লাস্টিক কোম্পানিও ভাই, এডে ফুল টুল, গলস টলস, জগ, বিয়াগ্গুন প্লাস্টিক গরি ফেলাইয়ে। শুধু আগুনর লই চুক্তি গরি ন ফারে দে, নইলে মেজাইনে ডেকচি এগুনো বানাই ফেলাইতো। বুঝছো? এডে বাকি আর কিছু নাই, বিয়াক প্লাস্টিক অই গিয়ে। চেয়ারত বইস্যো দে ইয়ান কি? প্লাস্টিক। ইয়ান কি? এইসব। বাকি কিছু নাই। শুধু আগুনর লই চুক্তি ক্লিয়ার ন দে। নইলে মেজানের ডেকও অই যাইতো গই। খাজা গরিবে নওয়াজে থলি কইলাম দে না? এত থলি লই বাজারত যাইতো। হঅর থলি। কাঁধত লইতো। থলির মধ্যে হাত ঢুকাইলেন, ইবে যেন তেন থলি ন অইবো, বেলায়েতর থলি। সুবহানাল্লাহ কও না। থলির মধ্যে খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাইহি হাত মোবারক ঢুকাইলেন। খত্তি, খত্তি বুঝেন? বদনা আরি। বদনারে খত্তি বলতেন। এতে মেজান অইলে লাইন ধরি ধরি ভাত খাবাইতো, ওই বদনা দি ফানি খাবাইতো। খত্তি এগুন দি মাইট্যা বদনা। ভাত খাবাইতো, ফজরে ফজরে খাবাইতো। মেজান। ঠিক নে? খত্তি বদনা। কেউ ফানি কই ডাক দিলে, এনে ইবে গালত গলাই দিতো, টানো ফুতের ফুত। বুঝছো? না? একবার ডাইরেক্ট গলাই, গলস টলস নাই, ইবে গলাই দিতো তো গালদি। খত্তি। খত্তি মানি? ন মাতর কা? বদনা। মাইট্যা বদনা। যা। এক খত্তি ফানি লইয়া গই, আঁরা 22 জনর অই যাইবো গই। বুঝছো? ইবা কদ্দে, কি কও? উন এক ঢোকত্তু ফানি উনায় খাই ফেলাইয়ুম। উনার খাজা বাবা কি কর? কদ্দে লইয়া গই, আনা আনিলে দেইত ফারিবি। বদনা কেন ভাই চিন্তা গরো। গিরি ফেলাইয়ে না আনা সাগর? উন ন মাতর কা? গিরি ফেললেন, ইবা খত্তি লই ফুঁইচ্ছে। আঁরে এক খত্তি ফানি দও, আঁরার বড় হুজুরে কইয়ে দে এক খত্তি দিলে হাম অই যাইবো গই। আঁরার বড় হুজুরে কইয়ে দে এক খত্তি দিলে। হেই! এডে মুসলমানর আত বাজিলেও নাফাক। এইসব, কত বড় ফাকওয়ালা পড়ি কি? এডে মুসলমানর হাত বাজলো, উইতে ডরে ফিচ্ছা গিয়ে ভাই। খত্তি ইবা লইয়েরে। সময়ে জার গোয়ালর মধ্যে ভালা থাকে তো। অইছে ন মাতর কা? হদে বেডা ফিত্তরাজে চাইলো ইয়ান এক ফোডা উগ্গা খত্তি। এক খত্তি লইয়েরে যগ্গই না। ইবা দি যে গোডা আনা সাগর ইছি ফেলাইবো ইতে কইতে না। ইতে তো কই ন ফারে। সময়ে জার গোয়ালর ভিতর কি থাকে? ভালা থাকে। এক খত্তি লইয়েরে যগ্গই যগ্গই, এহন আনা সা উইতে ফিত্তরাজে ওডে চাইলো ইয়ান না, দুগ্গা দি ফেলা। হদে বাজি আঁরা আত বাজাইতে ন, তোঁয়ার আতে তুঁই এক খত্তি লইয়েরে যগই। এইসব, হত্তর কাম বাড়াই দিল। এই খত্তি ইবা তো ভাই, আনা সাগরত্তুন টান মারিয়ে দে। আজমিরেতে দয়াল খাজা কি খেলা খেলায়, আজমিরেতে দয়াল খাজা কি খেলা খেলায়, আয়না সাগরের পানি ভরিল, বলো আয়নার সাগরের পানি। মানে আঁরা জানি দে ন, প্রত্যেক ধর্মের মানুষে জানে। ফানি কডে? বইয়ো, ইন্দি বইয়ো। ও আচ্ছা, টিঁয়া দিতে দে, আশেক। আল্লাহ কবুল গরক, ইবা খাজার ভক্ত। আল্লাহ কবুল গরক, আমিন কও না। খাজার আঁসা আঁসা যারা ফাইয়ে তারা ফাগল অইয়ে। সুবহানাল্লাহ ন কইলে। বদনা নিয়ে পানি যখন টান দিলেন, খাজা গরিবে নওয়াজের সামনে এসে হাজির। অ বাজান, পানি এনে ফেলেছি, সামনে রাখো। দারোয়ান অল বলে একজনে চেঁর, একজনে চার। দারোয়ান। আনা আসা গরের। হদে ওডো, হদে কি? হদে মেশিন চালাইলো। ফইরত মেশিন লাগাইলো, তলাত অইলে এক্কানা বাজা থাকে, এইল্লে নাই দে। বুঝছো? ফইরত মেশিন লাগাইলে তলাত অইলে কিনি, এইল্লে নাই দে। ব্যাঙ অইতে, ফোক অইতে বেক বদনাত। এহন কি দিবি? হদে শোকর আদায় গরি দুঁরিবি দে। আঁরা যে বদনাত ন গেল ইয়ানর লাই। কারা, আঁরা এই আনা আসা গরের দারোয়ান আছিলাম। বেয়াগ্গুন গলই গেল, আঁরা কা ন গলইলাম? আহা, সুবহানাল্লাহ। অসীম দয়া তোমার জানে তো সকলে, গরিবকে আমির করো কুদরতের কৌশলে। এত অসহায় পাগল তোমার ভাসে নয়ন জলে, আরে পার করো ডুবাইয়া মারো, পার করো, মহিমা তোমার, তুমি বড় দয়াবান খাজা, আমরা যে বাজাই নে বেয়াগ্গুনরে। আশ্চর্য এক চাঁদ দেখালেন হিন্দি নগরে, পাগল করলেন সকল জাতি বসে আজমিরে। আশ্চর্য এক চাঁদ দেখালেন হিন্দি নগরে, পাগল করলেন সকল জাতি বসে আজমিরে। তোমারই নামে কি বাবা সবাই জিকির করে, কেউ ফিরে না খালি হাতে, কেউ ফিরে না। আদর পেলে তোমার, তুমি বড় বান খাজা, আমরা যে। সুবহানাল্লাহ। আরে বেলায়ত, আরে বেলায়ত। হই ফেলাই দেরি, এনে লস গরি আঁসি দেরি। বেয়াগ্গুন নিয়ামত অলি আল্লাহরে আল্লাহ দি ন ফেলাই না। অলি আল্লাহ মানে আল্লাহর বন্ধু। অলি আল্লাহ মানে আল্লাহর বন্ধু। তো বন্ধুর লই যে মস্কারি গরিবো, এই ফুতে বাঁচিবো না? ইতে হত্তর মতম চাইবার টাইম নাই তো। হেসে হন নি? হত্তর মলই, হত্তর তলই, চাইবার টাইম নাই। নাচি নাচি মাজার ভাঙ্গে দে, এমন এমন রোগ এক একজনর হইয়েছে, ডাক্তারে পর্যন্ত রোগ ধরতে পারতেছে না, শরীর খেয়ে ফেলতেছে। হেসে হন নি? টিয়া ন দে না, পাস অইয়ো। আল্লাহ কবুল গরক। আহা, বেলায়তি ইন এত্ত জিনিস। আর একবার ওয়াজত হইলাম, কুমিল্লার মলই উগ্গো কুমিল্লার মতমেরি ফেট্টুয়া। এ ফুতাইনর আঁতরি বার গইল্লে দুলাই অইবো। শুক্কুরবারে ওয়াজত হই দেদ্দে। শুক্কুরবারে ওয়াজত হই দেদ্দে। আহ। মাইয়ার বাফে দিয়ে দে না, তইলে ফাঁস অইবি লেখ। মারহাবা। আজিয়ার বিয়ে কবুল ন অবা। এডে বিয়েত নাইচ গান আছে না? মেহমান হদু আইয়ের দে উন্দর ফরাত দে মাইয়াফুয়া অল। হদে যে শাড়ি আন্নিলাম, স্টুডিওত ক্যামেরাওয়ালা উল্ডাই ফুল্ডাই চেহারা তুলতো। আঁরা ঢালাই মারি ফেলাই, জাগা ঠিক গরি ফেলাইলাম। ইতে কি কাম শুরু গইল্লো দেগুন। ঘরত বইয়েরে ধরফরার দে, হদে ঘুমর ওষুধ আনাই ন ফাইল্লাম। এই সব। উম্বুলর ফাল্লা। মাইয়াফুয়া অল শুধু কামে গুনো তাবাই। নাচিবার লাই, শাড়ি দেখাইবার লাই। শাড়ি দেখাই ন ফাইলে ওর এক্কানা দরমিক্কা অইলে, "এই তুই শাড়ি ফিন্দি যর, বোরকা ন ফিন্দর দে।" ওর ডরে বোরকা যিবা ফিন্দে ভাই, খোদা, এদ্দুর দামি শাড়ি দেখাই ন ফারি। তইলে বোরকা তুলি ডেকোরেশন মার। বোরকা ইবা অ ভাই ডেকোরেশন মাইত্তে মাইত্তে শাড়িত্তুন দাম বেশ গরি ফেলাইয়্যে। আঁধারতে চোখ ফুডি যাইবো গই। এইল্যা গরি। তো বোরকা ফিঁদি দি তোত্তুন নেকাব এক্কান দঅন ন আছিল? হুন না, মাতার কানে বুঝি। যার চেহারা দেখা যায়, ইবার শরীরের অনুভব গরি ফেলিত ফারের তো। হ্যাঁ, চেহারা যদি আপনি পরিপূর্ণ দেখাই দেন, আপনার শরীরের আপাদমস্তক মানুষ অটোমেটিক খবর নিয়ে ফেলতে পারে। তো ওই বোরকার সাথে সাথে কি পরতে হবে? নেকাব, ঠিক নে? তইলে আর অনুভব গরিত ফাইত্তো ন। পর্দানশীন অইলে, পর্দানশীন মা বইনেরা, যে মা বইনেরা বেগানা পুরুষের খারাপ নজর থেকে নিজের শরীরকে হেফাজত করেছে, আমার রসুল পাক বলতেছেন, ওই মাগুলো আমার মেয়ে ফাতেমার সঙ্গে জান্নাতে থাকবে। আয় মা বইন অল। হায়রে বিয়ার অনুষ্ঠান, লাত্তার ফলত্তুন বিরিজর গোড়াত্তুন শুরু গরি বহদ্দার হাট ফইয্যন্ত বেগ্গুন তো খেলাফ। ন মাতর কা? বেগ্গুন কি? খেলাফ। বিয়া দে দে খেলাফ নাই, লোডো টানি ফেলাইয়্যে। ছাতি হদু লইয়্যে রে। এক এক ঢালাই মাইরগে দ ভাই। বউ কুইবা, হরি কুইবা, তোয়াই ফাইতা ন। বুঝছো? বউ কোনটা, শাশুড়ি কোনটা, খুঁজে পাওয়ার কোনো সুযোগ নাই, নাই। আতাশ টুয়া গলই দ ভাই, পার্লারত। অ ফুত, তুই বাআরে থিয়া, অ ফোয়ারে বাআরে লাকি। মায়ে গলই দে, আতাশ টুয়া যন বাআর অইতো দে, বাআর অইয়্যে। হিতে হদ্দে আঁর মা হডে গেল গই? বেয়াগ্গুন দে দে এক চেহারা অই গেইয়্যে, অ মা তুই হডে? হদ্দে বেডা তুইও মস্কারি গরর দে না। ঠেং ইয়ান চাছ না, তোর বা যেইল্যা হালা আইন্যা এইল্যা আছি তো। আঁই উরে মারগি দে নিচে ন রাহে দূর লাক্কি। আরে মা বইন অল, তোঁয়ারার ফজিলত বর্ণনা দে। এই মাইয়াফোয়া অল আঁরে ফাইলে বত্তা বানাইবো হনো মিক্কে। আর হনোদিন আল্লাহ আঁর মা বইনরে পর্দানশীন অই চলিবার তৌফিক দঅক। পর্দা ন গইল্লে মা বইন অল, এডে ফাট্টা লাল গরি গরি লাইক্যে। টাইম মজিম শুধু গলঅনি চাইলে অইয়্যে দে। আঁই আর কি হইতাম হঅর দে। ইয়াত্তুন বেশ হরা হইলে দে আঁরে গলা দিবো যে নারী কমিটি অইয়্যে ওডো। চট্টগ্রামত উগ্গো বলে নারী কমিটি অইয়্যে। এক্কান হতা যদি ভাইরাল অই যায় গই, আন্দরকিল্লাত্তুন বেনা সাব আইয়েরে, লালদির ফারত ফেডত বাজাই থিয়াই যাইবো গই দে, জাহাঙ্গীর হুজুর ল। কে তুই কে আঁরে লই ফেলর উদুদি? পর্দা গরন ফরজ ন, সুন্নত ন, মুস্তাহাব ন, ওয়াজিব ন, ফরজ? হইয়্যে দে হনে? উন ন মাতর কা? আল্লায় ফরজ হইয়্যে, তুই কে আঁরে লই ফেলর বেনা সাব আইয়েরে? বুইজ্জো? হত মুসিবত। আচ্ছা, আঁই কি হইতাম আছিলাম দে, খাজা গরিবে? ওই ইতারা হদ্দে ওডা, বদানা ফানি যেত্তে গলই গিয়ে, এগু হুক্কে যাবি? দারোয়ান অলে হদ্দে, দরবেশ ইবার কাছে যাবি না ফিত্তরাজর কাছে? হদ্দে কি দরবেশর কাছে যদ্দে? এডে হলে বেহলে যদি যাই দে, আঁরা বদনাম গলইয়্যুম দেরি। যাগই ফিত্তরাজর কাছে। দারোয়ান বেয়াগ্গুন ফিত্তরাজর কাছে ফোঁইছ্যে গই। ও ফিত্তরাজ, নমস্কার। ফিত্তরাজ হদ্দে, কি দরকার? দরবেশ হডে হ? দরবেশ হডে হ? নিশ্চয় গেইয়্যে গই। হদ্দে ইবা ন যায়, ফানি গেইয়্যে গই দে। হদ্দে কেনে? হদ্দে এক ফোডা বদানা দি হাম গরি দিয়ে দে। অবাব, আচমকা হতা উনিলে মাইনষত্তে এনো ফানির তিরেশ ধরি যাগই। আচমকা হতা উনিলে ন ফানির তিরেশ ধরি যাগই, নইলে ফাইখানা ধরি যাগই। দুয়াত্তুন উগ্গা অই যাগই। এসব ভুলর ফাল্লা। ফিত্তরাজে হদ্দে এক্কানা ফানি ল। এ ফুতাইনে কি উনাইল? দেখে দে গরা ইবা অইছে অইয়্যে। গরা যিবা ঘরত আছিল ইবা কি অইয়্যে? ফানি হডে গেইয়্যে গই? শুধু আনা সাগরের ফানি ন, ছাগলর দুধ, গরুর দুধ, কুচ্ছেলর রস, ডাফের ফানি, মায়ের স্তনের ফানি, ফুসকুনির ফানি, কিছু বাদ নাই, সবগুলো খাজা গরিবে নওয়াজের বদনার মধ্যে ঢুকে গেল। ফারে না? ইবার নাম অলি আল্লাহ, আল্লাহর বন্ধু। ও কুমিল্লার হতা হইতাম আছিলাম দে। কুমিল্লাত হুজুর উগ্গা ওয়াজ গরি দেদ্দে। অমুক শাহর মাজারে বেদাত চলতেছে, ভাইঙ্গালাইতো লাইবো। মদ খায়, গাঁজা খায়, শরাব খায়। আপনারা সবাই একজোট আছেন নি? জুমার পরে সবাই মিল্যা মাজারটা ভাইঙ্গালামু। ওয়াজ গরি দিল দে। জুমার ফরে বেগ্গুন দলা বাঁধি যাইয়েরে মাজার কি দিবো? ভাঁঙি ফেলাইবো। আহা। প্রজেক্টর ইয়ান বাদে আর আছে না রোডো? আচ্ছা। তোর মিক্কা চাই লই দে, ইয়াল্লা আঁইও তোর মিক্কা চাই লই দে। ফিরি যা গই, দরুদ শরীফ ফরাইলে এত্তে তুলিবি দেরি। হ্যাঁ, আঁই সালাতুনিয়া ফরাইলে এত্তে তুলিবি। তোর টিঁয়া দি ফেলাইবো, চিন্তা ন গরিস। তুইও দে ঘরর, আঁইও দের। তোর তো টেনশন গরা ফইত্তো ন। মাইয়াফোয়ার বাফ সরল দেই, তো আঁল্লা টিঁয়া 500 গজলর লাই ফাটাই দে ন দকর। তোর লাইনও ক্লিয়ার মনে গর। বুঝাই ন ফারির কে ফাল্লা। গরাত ফানি। হায়রে, এহন মরি গেলে বনে অ্যাসিড কে মারিবো দে ইয়ানো নাই। তোরা ফুতাইনল্লে ফানি গেইয়ে দে। ফানি লইল কেনে? হদে ইতে কই দে। এক কত্তি। ইতে হদ্দে লই এক কত্তি হই দে, লেইছি ফেলাইবো তখন জানে। হইলে হইলাম দেরি। লই গেলে। তোরা যেত্তে ফানি বন্ধ ইঁচাই ফেলাইয়স। ফিত্তরাজের মা আছিল দে গণক। ফিত্তরাজের মা আছিল দে কি? গণক। হোদা বড়, টোনা ধর। এইল্লে ভাইয়েরে ভাই মারি ফেলাইবাল্লাই বান্দরবন যাদে এন্ডে এইল্লে বউত নাই নি? তাইলে ওই বাঁচি থাক। তইলে গণক, ও মা, এ দরবেশ তো ফানি টানি ফেলাইয়ে, মায়ে বলে গনের, হদে ফুত্তরে কইলাম দে ন না। মানুষ হম অইত্তারে, কিন্তু মদিনাত্তুন এন শক্তি লই আই গেইয়ে গই দে, গোডা রাইজ্য হাতর তালুত লই ফেলিবো। গোটা রাজ্যটা হাতের তালুত, বেশি দিন লাগবে না, উনার হাতের মধ্যে চলে আসবে। বড় গরি হ। আহা। যা, বেগ্গুন যা। দেশের মানুষ বেগ্গুন দলা অইয়েরে খাজা গরিবে নওয়াজর কদমত ফরি গিয়ে, লক্ষ লক্ষ মানুষ। খাজা গরিবে নওয়াজ ফানি উন সামনে লই বই লইয়ে। আল্লাহ, মানুষ দলা অইয়ে। ইয়া রাসূলুল্লাহ, মদিনা শরীফত্তুন আর চাই ন থাইক্কো। আমার কথা সামনের মানুষ যেভাবে শুনবে, পিছনের মানুষও যেন সেভাবে শুনে। আজকে সবাইকে আমি ইসলামটা খাওয়াই দিব, ইসলামটা, মদিনার রাস্তাটা সবাইকে ধরাই দিব। সামনের মানুষ আমার কথাগুলো যেভাবে শুনে, পিছনের মানুষও যেন সেভাবে। খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাইহি সবাইকে বলতেছেন, আপনারা লক্ষ লক্ষ মানুষ পানির জন্য যখন এসেছেন, আমি কারো পানি বন্ধ করি নাই, আমার জন্য আমাকে পানি জব্দ করে ফেলেছে, তারা অটো জব্দ হয়ে গেছে। অবাজান বুঝিত্তারগি, যিনি গোটা দেশের পানি বদনার ভিতর ঢুকাইতে পারে, একজন আল্লাহর ওলি যদি এভাবে পারে, তইলে মদিনার রসুল কিভাবে পারে, এটা আমাদের অন্তরের মধ্যে চলে এসেছে। محمد سرِ قدرت ہے، لمزِ اس کا کوئی کیا جانے۔ شریعت میں تو بندہ ہے، حقیقت میں خدا جانے۔ সালাতুনিয়া। আহা। খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাই সবাইকে বলতেছেন, গাছ পূজা, বাঁশ পূজা, লতা পূজা, সূর্য পূজা ছাড়ো, আল্লাহ যে আছে বিশ্বাস করো। মদিনার জমিনে একজন ইমামুল আম্বিয়া, শেষ নবী শুয়ে রয়েছেন, উনাকে বিশ্বাস করো, করে ফেলেছি। তাহলে নিয়ামতগুলো নিয়ে নেন। লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। উচ্চস্বরে বলুন, সুবহান। হামাই না? 90 লক্ষ মানুষ মুসলমান গরি দেয়। ইয়া কি কইবো মলই অলে? মাজারত ন যাইবা, উছিলা ন মানিবা, ইক্কা ন চাইবা, মাজারর মিক্কা ন যাইবা, ছঅল গরু ন লই যাইবা, অরইন ন গরিবা, উছিলা ন মাগিবা। এন গালাগালি রোডো। তুই এন গালাগালি। হঅন না? উন ইক্কু উত্তর মিক্কা বেশ হয়। দুদইন মিক্কা। মাজারত ন যাইবা, উছিলা ন মানিবা, কিয়র হাছে ন চাইবা, যা চাইবা ডাইরেক্ট আল্লার হাছে চাইবা। গলা অইল্লে তো, বেগুন অইল্লে। বেগুন ওই অদে অদে, হাউয়া ঢুইক্কে, বেক এক চেহারা। উছিলে ন মানিবে, যা চাইবে, হতন বাদে দে আত তুইল্লে। আল্লাহ, এসো। আল্লাহ, আবুল হোসেন বিদেশত্তুন আঁর লাই 5000 গো টিঁয়া ফাটাইয়্যে, তাই দোয়া চাইয়্যে। কেন খোদা নাই? এসো। এহন হইলদে উছিলা ন মাইন্যো। ইয়া হদ্দে আবুল হোসেন বিদেশত্তুন আঁর লাই 5000 গো টিঁয়া চাইয়্যে আঁর হাছে। দোয়া চাইয়্যে, কে তুই ইতারে হইয়ো না দিবি, অ ভাই খোদা এন্ডে আছে, ইক্কা চাই ফেলা টিঁয়া ন ফাটাইস। মাল্লুন তো ধরি লই ফেলাইয়্যোস। এসো। উন বেঈমান ন? উন ন মাতর কা? এহন হইয়্যে দে উছিলে, ইয়া হদ্দে, টিঁয়া 5000 ফাটাইয়্যে আঁর হাছে। কে ইতারে হইয়ো না দিবি, অ ভাই খোদা এন্ডে আছে, আঁই উছিলার হাছে ন চাইস। ডাইরেক্ট যা চা ফরে। উন ন মাতর কা? এডে চা গই, ইয়ান হইয়্যে না? মানে তোর মির্জাফর। হনো বিরক্তি লাইগ্যে? আগাছা ফরিষ্কার গরি দিদ্দে, তোরার ব্রেইন খাই ফেলাইয়্যে। তোরার ব্রেইনরে ওয়াশ গরি ফেলাইয়্যে দে। তোরা বরবাদ অই গেইয়্যস গই হদুয়া। কলেজ ইউনিভার্সিটির মইধ্যে যারা ফত্তেছে। ও মারে, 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 কত বড় হুজুর, শুধু ইংলিশ। ইংরেজির মইধ্যে পারদর্শী আমাদের হাজাহারি হুজুর। আরে, ইংরেজি ইবা তো কুত্তায়ও জানে। কুত্তা উগ্গা গরু উগ্গা বাগত ফাইলে আর উগ্গা কুত্তা আইলে কত গো, ইবা আঁর গো। তুই ইবা লই কে ফল গেলি গো? বুলর ফাল্লা। গো মানি? যা গো, ইবা কার গো? কুত্তারে ইবা লই কে ফল গেলি তুই? 2-4-5 বছর আলিফ বা ন ফরে দে, আলিফ বা ন ফরে দে, এইল্লা মানুষ যুদি সৌদি আরবর নালা সাফ গরে, ইতে আরবি হইত ফারে। 2-4-5 বছর যুদি ইংল্যান্ডত থাকে, ঝাড়ু দিল নাস্তা সুইপার, ইতে ইংরেজি মারিত ফারে। ইংলিশ আর আরবি মারার নাম জ্ঞানী ন। হুব্বে রসুল, নবীর প্রেম, জানের থেকে দয়াল নবীকে ভালোবাসার নাম হলো ইমান। বুলর ফাল্লা। ফল কই গেলি গো? আজিয়ার মাহফিল কবুল। ধন্য। মারহাবা। যথেষ্ট মাহফিল অইয়্যে। নামাজ লাগিব না? উন ন মাতর কা? ইয়া আইয়ুহাল্লাযীনা আমানুস্তাঈনু বিস-সাবরি ওয়াস-সালাত। আল্লাহ বলতেছেন, কিছু চাইতে মনে হইলে, কিছু নিতে মনে হইলে নামাজের মাধ্যমে ধৈর্য ধরে আমি আল্লাহর দরবারে হাত তুলে দাও, তোমার মনের আশা পরিপূর্ণ হয়ে যাবে, জীবনের গুনাহ মাফ হয়ে যাবে। আজান যখন শুনেছ, কি জানো ন জানো, এটা বড় নয়, আল্লাহকে ভয় করো। যখন মসজিদের দিকে কদম বাড়াইবে, কদমে কদমে জীবনের গুনাহ মাফ। আল্লাহু আকবার করো যখন, মসজিদে সিজদাটা লাগাই দিলে আল্লাহর জমিন তোমার পক্ষে সাক্ষী হয়ে গেছে। ও আছে কি গই? ঠিক আছে না? কিছু ন জানিলেও করে না মাতর কা? মসজিদত যঅ গই, জীবনর গুনাহ মাফ অই যাইবো গই। সোজা উত্তর। ওবা মা বইন অল, মা বইনেরা, ফর্দানশীন অই চইল্যো, ফাঁচ ওয়াক্ত নামাজ দোয়া ফরিগো। স্বামী অলরে হইদ্দে বউরে মহব্বত গরিবা, বউ অলরে হইদ্দে স্বামীরে মহব্বত গরিবা, ঠিক নে? বেজাল ন গরিবো। সংসার সুন্দর তাইলে, শান্তি তাইলে বেহেশত জান্নাতের মধ্যে একসাথে থাকতে পারবেন। উন ন মাতর কা? জান্নাতের মধ্যেও স্বামী স্ত্রী একসাথে থাকতে পারবে, ঠিক নে? তে ইয়াল্লাই মিলামিল শুদ্ধ লাইক্যো। মহব্বত আর হক। ভাই বইনর হক ন দেদ্দে। বইন অলর হক ফাইবো দে এইল্লা ন দেদ্দে বউত আছে। ইতার হনো হজ নাই, ইতার হনো নামাজ নাই। আল্লার দরবারত কবুল অইতো ন। হক্কুল্লাহ, হক্কুল এবাদ, হক্কুন নাস, হক্কুল ওয়ালিদাইন। এক একজনর হক আছে না? সূরা আলে ইমরান, আয়াত 87, সূরা নেসা, আয়াত 99। বইন অলে যুদি ওয়ারিশ বিন্দু, ওয়ারিশ ঠকানো ব্যক্তির কুনু এবাদত আল্লার দরবারে কবুল, ইতে যুদি 100 বার হজ গরে, কি অইতো ন? ন মাতর কা? কবুল অইতো ন। হাই ফেলার দে ন? আর এগ্গুয়ান অভ্যাস অই গেইয়ে। বইনে হক ফাইবো দি ফেলাইয়ে। বইনে এক্কানা বেড়াইতো আইস্যে, হদে তুই এডে কা আইস্যস, তোর ভাগ তো তুই লই গেইয়স গই। আর ইতির অংশ ফাইবো দে, ইতির গুন লই গেইয়ে গই দে। ইতি বর বাড়ি ন আইবো না? ভাই বইনর উগ্গুয়া মহব্বত ইয়ান আলাদা ন? অইছে হন নি? ইবা মাইয়াফোয়া ন অই যুদি ফুরুষ অইতো, ইবা সমান ভাগ ন ফাইতো? অইছে হন নি? ইবা মাইয়াফোয়া অইয়ে দে অর্ধেক ফাইয়ে দে না, ইবা ফুরুষ অইলে সমান ভাগ ফাইতো। তুই ইবা নিয়ামত হিসাবে বইনরে মহব্বত গরিবি, আঁর নবীয়ে হদ্দে রিজিকর মইধ্যে, হায়াতর মইধ্যে ভাই অলরে বরকত দিবো আল্লায়। বুঝাই ন ফারির? বইনকে মহব্বত করবেন, রিজিকও বাড়বে, হায়াতও বাড়বে। কিন্তু ইবার ভাগ ইবারে দি ফেলো। ন ডরদ্দে আছো তো? হনো লাভ অইতো ন, হনো লাভ অইতো ন, জাহান্নামত জ্বলিবি দে। সোজা উত্তর। তইলে আল্লায় যেভাবে সামনে নির্বাচন আইয়ের, যেভাবে মব সৃষ্টি গরি গরি মানুষ মারি ফেলার, আল্লায় জালিম অলরে ধ্বংস গরি দোক। কে বড় গরি হঅ না? আঁরার আশেকে রসুল নুর ইসলাম ফারুকী রহমতুল্লাহ আলাইহি শহীদ। ঘরত যাইয়েরে জবাই গরি দিয়ে দে। আঁরার আশেকে রসুল রইসুদ্দিন, মাওলানা রইসুদ্দিন মব গরিয়েরে মসজিদত্তুন উগ্গুয়া আশেকে রসুল ফোয়া মব গরিয়েরে মারি ফেলাইয়ে দে। বিচারগান যুদি শুদ্ধ অইতো, এ শরীফ ওসমান হাদি এভাবে মরা ন ফইত্তো। বিচার ন গরস দে, আইস্যস দে, আজিয়া এগুন আঁরাত্তে চা ফরেদ্দে। ওবা হঅ না। আল্লাহ এই দেশের মধ্যে এমন একটা সরকার এনে দোক, যার দ্বারা মাজার, মসজিদ, খানকা, মন্দির, গির্জা, যত ধর্মর অধর্মর মানুষ আছে, জনসাধারণ আছে, সবাই যেন রক্ষা পায়, এরকম একজন প্রতিনিধি আল্লাহ আমাদেরকে এনে দোক। এটা হলো দোয়া, ঠিক না? দেশের মানুষ যেন কি পায়? শান্তি পায়। মাজার, মসজিদ, খানকা, আল্লাহর অলির দরবার যুদি রক্ষা পায় দে, এইল্লা মানুষ লাইবো দে। ন মাতর কা? ঠিক না? ঠিক। দোয়া গরিবো নাই জাহাঙ্গীর হুজুর লাই। আল্লায় যেন আঁরার জানমালও যেন হেফাজত অয়। ন মাতর কা? আঁরা তোঁয়ারার দুশমন না? আঁরা বাঁচি থাইলে তোঁয়ারার ইমান বাঁচি থাইবো দে। নইলে ইমান হঁত্তে হাই ফেলাইবো হইতে ফাইত্তা ন। দাড়ি টুপি থাইবো, ইমান থাইক্তো ন। আঁরার দাদা হুজুর সৈয়দ আহমদ সিরকুটি রহমতুল্লাহ আলাই, ইবা যখন লেঙ্কুমত্তুন এডে আইস্যে, রেঙ্গুনত্তুন চট্টলাত আইস্যে, বাঁশখালী এক জমিদারে তাঁরে দাওয়াত দি লই গিয়ে। দাদা হুজুর সৈয়দ আহমদ সিরকুটি রহমতুল্লাহ আলাইরে বাঁশখালী নিয়ে গেলেন। উনি বলে, "আমি বসে থাকার জন্য আসি নাই, একটা মজলিস করো, মাহফিল।" তো মাহফিল যখন করতেছেন, দাদা হুজুর বসলেন, ওয়াজ করতেছেন, "إن الله وملائكته يصلون، يا أيها الذين آمنوا صلوا عليه وسلموا।" কেউ দেখের দে দরুদ শরীফ ন ফরের। দাড়ি, টুপি, ফাগড়ি, টিলা, বেগ্গুন ঠিক আছে। দরুদ শরীফ? দাদা হুজুর বলতেছেন, "আরে, দাড়ি আছে, টুপি আছে, ফাগড়ি আছে, নামাজ আছে, ভিতরের ইমান তো হাই ফেলাইয়ে। ভিতরের ইমান তো হাই ফেলাইয়ে, এগুনর লাই তো জামিয়া লাইবো, খানকা লাইবো, জুলুস লাইবো, দাওয়াতে খার লাইবো।" উচ্চস্বরে বলুন, সুবহান। ঠিক নে? এ আল্লার অলি আইয়েরে আঁরারে আবার মরা কলব জিন্দা গরি দে। হাজার হাজার আল্লার অলি বানাই দিলেন গৌসুল আজম মাইজভান্ডারী রহমতুল্লাহ আলাইহি। নইলে আল্লার অলিগুলো, এগুলো যদি না থাকতো, আমাদের ইমানগুলো খেয়ে ফেলতো। কি ভুল কইলাম ফাল্লা? খেয়াল রাইক্কো। সুন্নিয়তর ফথে মতে থাকো, অলি আল্লার ফক্ষে থাক। ইবা সুফিবাদীর দেশ, ইয়ান অলি আল্লার দেশ। ইয়ান কার দেশ? অলি আল্লার দেশ। এডে হনো মোহতমের দেশ ন। আঁরা হইতো হই দে বাংলাদেশ ইয়ান কার দেশ? অলি আল্লার দেশ, বারোলিয়ার দেশ। ঠিক না? 360 অলির দেশ। ইয়ান মোহতমের দেশ ন। ইয়ান অলি আল্লাহ সুফিবাদীর দেশ। ও, আল্লাহ আঁরারে কবুল গরক। যাক, আজিয়ার মাহফিল ধন্য, একটু করে রসুলকে সালাম দেন। ইয়া নবী সালাম।